어떻게 되시는지 자기소개를 좀 부탁드리겠습니다. 이 집주인의 아내의 사촌 오빠입니다. 이거 설계해 주셨던 네. 많이 들었습니다. 그 여동생이 처음에 요 집을 좀 해달라고 SOS를 쳤다고 얘기하는데 네네. 그 상황 좀 얘기해 주시겠어요? 처음에 약간 반대, 이거 안 맡으려고 했다는 정보도 있는 것 같기도 하고. 네, 처음에 집을 짓겠다 얻다가 그랬더니 아버지가 갖고 있는 땅이 있는데 거기다가 그러길래 그래, 그러고 나서 그 땅이 어딘데 주소 불러봐 이래갖고 주소를 불러보고 보니까 안 짓는 게 낫겠다, 집을 사라, 이런 땅은 집 짓는 땅이 아니다. 그래서 짓는 것도 어렵고 이게 100% 완성됐을 때 만족감을 얻는 것도 되게 어려운, 확률적으로 어렵고, 그러니까 좋은 집을 사라 그러면. 왜 그 안 좋은 곳이라고 말씀해 주셨어요? 이 곳이 실은 입지적으로는 저희가 이제 분석해 보면 입지적으로는 뭐 사당동 역의 역세권에 되게 좋은 위치긴 하지만 실제로 어떻게 보면 그 이면에 있는 낙후 지역, 외 지역이에요. 거기에 주변 환경은 다 고물상, 고철상들이 여기를 원래 주택지가 아니라 그런 도시에서 필요한 일종의 혐오 시설들을 여기에 입지시키는 택지라서 거기에 이제 집을 한두 채 짓게 허가를 얼마 전에 바꾼 땅이다 보니 이런 것들이 주거로서의 지금 환경은 지금 만족스럽지 못하다. 그러니 시간이 더 가면 몰라도 지금 현재 여기에서 집을 짓는 건 좀 문제가 있을 수도 있다 그랬는데, 이제 원래 다니던 병원에서 이 근처의 병원도 식장도 옮겨지고 했으니 집을 꼭 짓겠다, 워낙 강력하게. 그래서 그러면 이제 이런 걸 잘할 수 있는 사람을 그냥 소개시켜주고, 원래 가까운 사이가 이런 거로 잘못하면 원수가 될 수 있기 때문에 안 하려고 했죠. 죄송하지만 혹시 지금 직업이 어떻게 되시길래 그 여동생이 이렇게 의뢰를 했을까요? 요 건축 관련된 일을 하시나요? 건축 관련된 일이라고 꼭 할 수는 없는데 뭐 도시 건축 공동체 활동, 시민 활동, 뭐 이제 시민 활동가 조직하고 마을을 만들어 주기도 하고 마을 교육 공동체를 만들어 주기도 하고, 그래서 주로 이제 요즘에는 나이 먹고 나서 공동체 활동을 하면서 필요하면 공간도 만들고 필요하면 경영 관련된 것도 해드리고, 그런 이제 뭐 필요하면 이제 제도나 정책도 만들어 드리고, 그런 뭐 전반적인 그냥 일상에서 벌어지는데 아무도 신경 안 쓰는 일들을 좀 하고 있습니다. 주택을 설계하신 적은 별로 없으신 거죠? 주택 많지 않으신 거죠, 경험이? 주택 설계는 굉장히 많이 했죠. 그러니까 대한민국에 있는 아파트 3베이, 뭐 안목지수 이런 것들도 제가 다 해왔던 거라서 주택 설계 경험도 좀 있고요. 짧은 단독주택은? 단독주택도 회장님 집들 몇 개 설계도 했고요. 그래서 젊었을 때 그런 설계 경험들이 만만치 않게 있습니다, 지금. 그러면 이곳이 예를 들어서 시설이 좀 있다고 쳐서 반대를 하셨다고 얘기했는데 그건 의견 전달을 했을 거잖아요. 네. 그때 그러면 여동생이나 여동생의 사위라고 아니면 조카죠? 반응은 어땠어요? 조카는 이제 사촌 여동생. 사촌 여동생과 남편 매제. 매제요. 사촌 여동생과 매제의 반응은 어땠어요? 그게 얼마나 실은 중대한 문제인지 인식이 없더라고요. 그러니까 이게 정말 이거는 극복할 수 없어. 이거는 너희들이 어떻게 회피할 수도 없어. 제거할 수도 없어. 보통 이제 리스크들은 극복하거나 회피하거나 아니면 넘기거나 해야 되는데 그거에 대한 강도를 잘 모르더라고요. 그러니까 이게 대부분의 분들이 자기 땅은 맹지여도 되게 좋아들 하세요, 다들. 그거를 이제
객관적으로 얘기를 해드리면 처음엔 다들 싫어하죠. 그러니까 뭐 그게 일반화돼 있어서 이제 거의 그 정도로 마음이 굳혀졌을 때는 이 안 좋은 소리를 해도 이미 마음을 정했기 때문에 안 바뀌겠구나. 그거를 이제 캐치를 했죠. 그 저희가 제일 많이 들었던 것 중에 하나는 화두는 채를 그 구분하는 거를 사촌 오빠가 기획을 했다, 추천을 했다. 자, 모든 시청자들은 네. 이게 한 층을 두루 나누는 방법이 있고 지금 일단은 네. 그 비율이 20% 빼고 네. 이걸 나누는 걸 어떻게 제안을 사촌 오빠가 했을 때는 자기 라이프 스타일 어떤지 사진을 다 찍어 보내달라고 얘기했을 때 어떻게 판단해서 채를 나누는 게 좋다라고 판단하신 거예요? 그게 지금 모든 사람이 일단 제일 궁금한 겁니다. 그러니까 그거를 깊이 있게 설명하는 집이라는 것부터 설명이 좀 돼야 돼요. 그러니까 집이 남자든 여자든 이렇게 산업적인 경제 상황이 활발히 할 때는 집을 잘못하면 뭐가 되냐면 숙박시설이 돼요. 조금 더 나가면 체류시설처럼 돼요. 조금 더 가면 정주시설이 되고, 온전히 거주 공간이 되기 위해서는 굉장히 잘 집이라는 게 시스템적으로 또는 형태적으로 완비가 돼야 돼요. 그러지 않으면 집을 재산 가치로 사놓으면 다 캠핑 가고 놀러 다니고 집은 사놓고 이런 상황. 그러니까 놀러 다니니까 개집이 되는 거잖아요. 하루에 일주일에 3, 4일씩 캠핑 가고 야영 가고 글램핑 가면 개만 남겨놓고 가면 집은 그런 곳이 아니다. 집은 자기한테 어쨌든 사람의 인생에서 굉장히 중요하고 굉장히 큰 업적 남기는 건데 그런 집에서 어떻게 머물게 할 거냐 둘이서. 그러면 뭐 흔히들 다들 말씀하시지만 부부관계가 원만하면 아무 문제도 없죠. 근데 제가 생각하는 부부는 크게 네 종류, 네 개 유형으로 나눌 수 있어요. 하나는 뭐냐면 완전 모노형. 누군가 독재적으로 내가 다 해줄게. 또 하나는 크로스오버형. 둘 다 성격을 잘 조화롭게 맞춰가서 하모니를 내는 형태. 세 번째는 하이브리드형. 누가 좀 더 앞서고 누구는 이 역할만. 예를 들어서 누구는 계획하고 청소하고 그러는데 누구는 돈만 대주는 형. 그 다음에 네 번째가 멀티형이 있어요. 서로 각자 알아서 사는 형태. 제가 보기엔 부부가 그렇게 네 가지 형태 중에 동생 부부는 하이브리드 형에 가까운데 자세히 가서 한번 밥을 먹자. 나랑 너희 지금 사는 아파트 내가 갈 테니 같이 밥을 먹으면서 얘기 좀 하자. 그리고 뭐가 있는지 니네들이 지금 집에 뭘 어떻게 해놓고 사는지 내가 지금 보자. 그랬더니 얼마 전에 때마침 인테리어 공사도 다시 했다는 거예요. 그럼 니네 생각대로 인테리어 공사한 거야? 그랬더니 그렇대요. 잘 됐네. 그럼 가서 보자. 그래서 가서 봤어요. 봤더니 어쩔 수 없이 30평이라는 아파트 단위 평면에 어쩔 수 없이 선 긋고 벽으로 구획된 공간을 나눠서 쓰고 있는 그런 형태였어요. 그러면 왜 이거는 한 평면이니까 쉽게 말하면 원룸에 박스형 원룸에 벽을 쳐서 나누어 쓰고 있는 형태인데 집이라는 건 외부 공간, 내부 공간, 더 쉽게 하면 완충 공간, 뭐 사익 공간 이런 것들을 수없이 만들어낼 수 있거든요. 그걸 해체라고 하는데 해체주의로 공간들을 다 나누면 각각이 다 살아서 움직일 수 있어요. 그래서 이 친구들이 원하는 게 각자 다 달라서 다 얘기해봐. 여기 마이크가 있어서 칠 때는 이렇게 그 얘기를 지금 니네들이 원하는 거 있으면 다 얘기해. 전부 다 얘기를 하길래 그래서 그거를 또 써서 뭐 이랬으면 좋겠어요. 둘이서 밤새서 막 정리해 갖고 리포트를 보내오더라고요. 그래서 그걸 다 읽으면서 이 두 친구는 실은 자기 것들이 있고 같이 할 게 있는 부부가 되어야지 오래 가겠다. 왜냐하면 공간이라는 건 한정적 자원인데
그걸 처음부터 잘 조직화하지 않으면 결국은 공유지에서 비극이 일어나거든요. 그래서 그걸 경제학적으로 공유지 비극이라는 이야기도 있을 정도로, 그러면 집이라는 걸 누구에 의해서 하나의 공간으로 만들어버리면 누군가는 소외될 수도 있고 누군가는 어쩔 수 없이 희생해야 되고 누구는 배려해야 되고, 그러니까 결국은 부부가 모든 생활에 있어서 좀 다른데, 태어나길 다르게 태어났는데 양보하고 배려하고 희생하는 게 이게 축적이 되면 결국은 이건 갈등이 되고, 그 원초적인 그 갈등이 결국은 하나 공동체, 부부 공동체가 무너질 수 있겠다. 그러면 여태까지 그렇게 니네들이 살았구나. 그럼 집을 지을 때는 그러지 않아도 되게 해줄게. 이런 생각이 돼. 특히 여동생은 여동생의 특성에 따라서 이거 내가 다 이거 오빠 내가 다 정리해. 힘들어 죽겠어. 이러고 있고, 남편도 난 이거 하고 싶은데 계속 눈치를 봐야 돼요. 이러고 있어서, 그래, 그러면 둘이 같이 자유롭게 자기가 할 수 있는 거 하면서 같이 하는 거, 그거는 집을 지었을 때 할 수 있는 방법이다. 집장사 집이랑 다른 이유는 딱 그거다. 너희가 집을 짓는 거니까 그렇게 해라. 필요한 것들 공간을 다 만들어 보자. 그래서 그 첫 번째가, 집이라는 건 공공공간이 아니라 공유 공간이 살짝 들어간 강력한 사적 공간이거든요. 그러니까 사유재산, 사적 기본권이 가장 자본주의 사회에서 가장 강력한, 그래서 주거 침입죄가 있을 정도로, 이 사적 공간이 그렇게 강화된 사적 공간인데 내부를 들어가 보면 부부가 서로 공유 공간처럼 쓰고 있는 거예요. 그래서 우리가 서양식으로 거실 만들어 놓고 가족들이 싸우는데 그거는 누구 올 때는 치워야 되고 막 강아지가 놀면 그 공유 공간에서 일어나는 갈등들을 누가 희생적으로 감당하고 있으면 괜찮은데, 이게 서로 밀었을 때는 항상 불씨가 될 수 있어서 최대한 이 두 친구가 각자 자기의 가장 사적 강화된 공간들을 갖고 나머지들을 실은 같이 할 수 있는 여유 공간으로, 마음에 여유가 생겼을 때 같이 모여서 뭘 할 수 있는 방식으로 만들어줘야 되겠다. 그런데 이런 것들이 우리나라 주거 모든 거주 공간에 이런 사례가 없냐면 무수히 많아요. 보편돼 있습니다. 예. 그럼 저도 지금 말씀하시는 거에 다 부합이 되고요. 네. 그렇기 때문에 문제는 여기에 용적률 50%에 건폐율 20%짜리에서 그걸 어떻게 해결할 거냐. 이게 굉장히 중요했기 때문에 좋은 건축사가 필요하다. 그래서 하나는 국내에 들어와 있는 해외 건축사와 국내 건축사 둘을 놓고 비교를 해서 평가를 했죠. 내 생각은 이렇고 내 생각인데 너희들 생각은 어때? 그래서 건축사를 선택하고 거기에 대한 설계 가이드라인을 이렇게 설계해 달라고, 그리고 그 다음부터 이제 디자인과 기술에 대해서는 건축사의 전문적인 영역들을 서포트 받는 그런 방식으로 해결을 해 나갔죠. 그러니까 별개를 둬서 존중하는 것까지는 됐는데, 그럼 이 별채 나온 거 중에 하나의 디자인은 매제는 동그란 뭔가를 주고 이것 때문에 약간 나왔다고 볼 수 있는 거예요. 네, 원래 처음에 제가 스케치를 해서 보낸 거는 앞쪽에 뒤쪽에 똑같이 호집 형태의 두 개가 있었어요. 그랬는데 이렇게 가능하세요? 그러더니 저는 원 만들어 주세요. 축구공처럼. 이렇게 해갖고 과제가 하나 생긴 거죠. 그래서 그거를 풀어내느라고 거의 한 보름 정도 시간을 소비했죠. 그거를 어떻게 풀어낼 거냐. 그러다가 이제 거의 마지막에 우리 매제를 설득해서 이건 이 땅이 갖고 있는 특성 때문에 좀 어렵겠다. 포기를 시키려는 마지막 날 일종의 사이로 형태의 원통을 보내옵니다. 그래서 그거랑 면적이랑 기술적인 걸 다 해결하고 이 정도의 원통이면 시공도 가능할 것 같고, 이게 지금 이 동네의 열악한 환경에 이렇게 강력한 디자인 요소가 있는 게 실은 나쁘지 않다. 여기에 어쩐
이정표가 될 수도 있겠다. 그래서 오케이, 그러면 이거로 하는 게 어떻겠니? 그랬는데 어쨌든 우리 매제는 원만 되면 돼서 그러면 이렇게 하겠습니다. 그래서 이제 원통형으로, 그러니까 각자가 원했던 걸 최대한 만족하려고 노력을 했고 그렇게 만들어진 집이다. 어쨌든 건축에 아까 얘기 들어보면 그게 책에 나와있는지 모르겠는데 우리가 살 때 많이 부딪히는 그 누가 양보하고 성향이 다른데 이 거실이라는 공간을 같이 쉐어하고 이거는 저 들으면서 우리 집도 그런데? 똑같은데? 하는데 이 형태가 나왔을 때 제안했던 것 중에 저 특이하신 저 매제에 동그란 집을 지어주세요가 이게 하나가 추가되는 바람에 이렇게 됐을 법한 걸 이렇게 세우신 거군요. 약간은 어쨌든. 네네네. 네, 왜냐면 저 원통형이라고 안 줬으면 매스를 이렇게 붙이든 이렇게는 또 됐겠다. 이런 형태는 앞뒤로 두 개, 헛집에 두 개가 있었어요. 그렇죠. 그런데 그런 세워진 결정적인 이유는 역시 매제에게 상의력 있는 동그란 걸 구형으로 지어주세요가 안 되니까 곡식 창고처럼 위로 올라가는 형태가 추가되면서 여기 하나에 또 글램핑하는 원통형 천막, 구형 천막, 많은 동영상을 보내왔어요. 저 이렇게 살고 싶어서. 그래서 처음에 구형으로 디자인 해볼까 그랬는데 너무 로스가 많아서 그거를 이제 포기시키고 가장 최적화된 형태적으로도 가능한 방식을 찾으려고 몇 번의 시뮬레이션을 건축사가 이제 계속, 그래서 이거 안 돼 하다가 마지막에 야, 사이로 오케이, 되겠다 라고 했습니다. 제 건축 관련되시니까 물어보겠습니다. 저희도 많이들 했지만 유선형과 나선형과 다양한 마른 모형은 정말 많이 봤는데요. 네. 건축주가 의뢰할 때나 이런 구형을 요구하시는 분은 있었나요? 동그란 진짜 완전 원형인 내거 아닌데? 완전 원형이 맞아요. 계속 울려요. 너 보는데 매너 모드 해주세요. 완전 원형인 집을 해주세요라는 사람이 여태까지 있었어요? 자기가 일상을 누리는 집을 원형으로 해달라는 사람은 한 번도 없어요. 그러니까 특별한 용도일 경우에는 그게 가능하지만, 그리고 또는 어떤 용도의 건축물에서는 지붕을 원형으로 해달라 이런 경우는 있어도 자기 삶의 공간을 다 원통으로, 그것도 처음에는 기하학적으로 완결된, 그러니까 구라는 게 기하학적으로 가장 완결되는 형태이다 보니 그걸 구현한다는 게 그림은 그릴 수 있어도 시공이 이게 실은 불가능할 수 있다. 그러면 경량으로 다 풀어야 되는데, 그랬을 때에 실은 한계 효용가치라는 게 또 있다 보니 그건 이제 어렵다. 이렇게도 그려보고 저렇게도 보고 너무 안 어울린다 여기랑. 그래서 이제 그렇게 실은 얘기를 하는데, 오히려 뭐 그런 이제 본인이 해보고 하고 싶은 거, 본인이 그렇게 살았으면 좋겠다 하는 것들을 찾아내는 과정도 굉장히 재밌었다 같이. 그리고 그랬기 때문에 실은 그런 과정이 있었기 때문에 집에서 만족도가 높아지네요. 그러니까 저는 공동체 활동할 때도 항상 아이들도 그렇고 어르신도 그렇고 참여하는 걸 중요시하거든요. 그러니까 이 친구들도 처음에 기술적인 한계가 뭔지, 법적인 한계가 뭔지, 구조적인 한계, 그다음에 재정적인 문제가 뭔지를 다 공부하게 했고 알리고, 그다음에 인테리어 소품 가게, 뭐 각종 액세서리 가게도 미리 다 가서 구경해서 거의 브로셔 받아갖고 오게 하고 그거 다 설명 듣게 하고, 그러니까 매주 실은 뭐 미사리부터 시작해갖고 온갖 가구점 다 직접 발로 뛰면서 보게 하고, 뭐 그다음에 박람회도 다니게 하고, 그 과정이 있어야지 본인들이 일상에서 만족할 수 있는 집을 지을 거다. 이게 돈으로 가치 교환하는 집들은 결국은 권태 느끼고 실상한데, 자기가 짓는 집들은 안 그러고. 일례로 아제르바이잔이라는 나라를 가면 땅을 사고 보통 남자들이 20년 동안 자기 집을 져요. 국가에서는
딱 도론해주고 문짝만 대문인데만 만들어주고 나머지는 남자가 20년 동안 수전 하나 갖다 놓고 개수대 하나 갖다 놓고 싱크대 하나 놓고 이러면서 짓는 그 부속품을 그렇게 조달해서 짓는 그런 집들도 있기 때문에 결국은 사람이 집을 짓는다는 건 실은 그 과정에 자기가 상품으로 사는 게 아니라 자기의 작품을 만드는 과정이 같이 해야지 만족도가 올라가고 이거의 가치도 효용도 높아진다. 그래서 저희 여동생이 이거 찍는 첫날 오랜만에 만났더니 야 이거 오빠 나 100억 줘면 팔까? 100억 줘도 안 팔 것 같아 이러더라고요. 그래서 아 이미 이제 환상 가치는 끝났다. 그래서 저는 뭐 대단히 잘 됐다라고 생각하고 있습니다. 근데 진짜 이렇게 놀랍잖아요. 이렇게 사각형과 원통이 컴퓨터 20%안 되기 때문에 모르겠습니다. 4평에 내가 원하던 구형태만 되면 저 아까 매제가 행복해하는 모습 보고 아 내가 원하는 이 원통형 집이 구현돼서 저게 아내가 평수가 2평이든 3평 이건 중요하지 않다. 내가 바라던 겁니다. 저 구형태가 얼마나 본인한테 완벽한 도형이길래 저렇게 행복할까 여쭤봤거든요. 그러니까 그런 이제 이렇게 많은 클라이언트들이나 의뢰하시는 분들을 만나면 독특한 거를 요청하는 분들이 항상 있어요. 그 강한 성격을 드러내. 그거를 결국 못 해내면 두고두고 후회하고 두고두고 실은 불편해하고 그런데 구라는 걸 본인이 말하면서도 머뭇머뭇거리긴 했어요. 그래서 처음에는 그래 구를 완성하려면 실은 글램핑의 형태처럼 할 수밖에 없다 이렇게. 그러니까 몽골리안들이 실은 이제 천막집을 짓듯이 그렇게 풀어내는 수밖에 없다. 그러면 구형으로 할 수 있다. 그러니까 요즘에 에어돔이라는 바람을 불어넣어서 이렇게 구형 돔을 만들듯이 뭐 그렇게 해서 기술적으로 해결할 수 있는데 그걸 과연 집이라고 볼 거냐. 부부가 대등하게 공간을 점유하고 자기의 자치적인 자율적인 자생적인 걸 갖고 대등하게 하려면 같은 매스에 같은 위계를 갖는 게 중요했기 때문에 그거는 저는 구는 아니다. 왜냐면 기술적인 한계 때문에 구는 아니다. 이거밖에 안 되니까 매스가 더 작아지는군요. 네네. 그러니까 거기 화장실도 넣기 시작하면 한도 끝도 없군요. 그렇죠. 그러면 이제 그런 기술적인 한계들을 설득을 한 거고, 그런데 가장 중요한 원이라는 개념은 어떻게든지 살려주고 싶었던 거. 그건 꼭 원했나 봐요, 제가. 네. 독특하다고 생각하셨어요? 아니요, 저는 독특하다고 생각 안 했어요. 그냥 얼마든지 그게 의뢰받은 자 도움을 주는 자가 그 사람은 하고 싶은 걸 하게 하려고 하는 거지 그 사람을 설득해서 포기시키려고 하는 건 아니니까 그걸 최대한 할 수 있게끔 만들어주는 게 어시스트고 에이전트니까 그 목적하고 있는 거를 어떤 방식으로든지 만족할 수 있게 해주는 게 가장 중요하죠. 그래서 그렇게 건축사나 시공사들도 그렇게 처음부터 교육을 시키고 주지시키고 가이드를 한 거죠. 그거 안 하면 그거 못 할 거면 포기하시라고. 그게 말뜻이 그 말뜻이네요. 지금 보시니까 이게 집 지면서 엄청 많은 얘기를 교육을 안 해주셨다고 얘기하는데 지금 그 얘기를 하시나 봐요. 이거 살 때 잘 생각하고 어떻게 살 건지 이거를 계속 얘기하셨나 봐요. 네네. 가장 행복하게 사는 건 너희들이 찾겠지만 이런 식의 과정이 이걸 왜 필요한지는 꼭 알고 공부하면서 좀 집을 지었으면 좋겠어 라고 많이 얘기하셨나 봐요. 네네. 직접 갔다 온 거 브로셔도 받고 진짜 갔다 왔는지 안 갔다 왔는지. 일단은 아파트 살 때 라이프 스타일이 안 맞는 것 때문에 집을 다시 지을 때는 오래 행복하게 살아야 되니까 그 문제를 해결하려고 약간 뭐 별채 개념으로 이렇게 디자인해서 제안하셨다는 말씀이신 거죠. 거기에 구가 탄생한 거는 매제가 약간 원인 구형을 요구하니까 이제 지은 거고. 네. 근데 그 제안 말고 좀 더 또 조금 당황스러웠던 건 없으셨어요? 혹시 그거 외에 지금에서 얘기할 수 있는데 이것도 약간 요청하긴 해서
약간 포기시켰거나 아니면 좀 했다라는 것도 있으셨어요? 제 기억에는 포기시켰던 건 없고. 상상력이 너무 뛰어나서 그래요. 예? 어떤 또 얘기를 했었을까라는 생각이. 어, 그러니까 매제분이 예. 달도 좋아하고 예를 들어서 천장의 성격형이다 이렇게 뚫어주세요 했을 수도 있는 거고 네네. 또 되게 다양한 혹시 의견을 냈지 않았을까라는 생각이 있어서. 그것도 처음에 이제 형태를 스케치업으로 만들어주고 계속 보여줬어요. 이걸 어떻게 보는 게 좋은지, 하늘이라는 건 내가 전체를 보는 게 좋은지, 실은 어떤 피처 그래픽 속에 정형화된, 그러니까 일종의 트리밍한 상태에서 보는 게 더 좋은지, 그래서 조창은 여기를 보라고 뚫었어. 뭐 이런 얘기를 해줬죠. 그래서 여기 앉아서 봐. 그러니까 이제 저기에 저 암벽이 이렇게 내려온 저 그림이 이 창문 틀에 딱 갇히는 저 모습, 액자처럼. 경회루처럼 네. 그렇게 보이는 모습이 저기에 담겨져 있어. 그걸 보면 시간 가는지 모를 거야. 그래서 이제 데리고 올라가서 거기 앉혀서 여기다가 꼭 방석을 놓고 여기 앉아서 저걸 보면서 이 공간은 지내봐. 이렇게 안내를 이제 각 공간이 어떤 특성을 갖고 있는지 이제 설명을 해줬죠. 그 뚫려 있는 형태 이건 이쪽이니까 이렇게 즐기면 되고 이렇게 설명을 해주셨군요. 네네. 원래는 유리벽을 좀 하고 싶었는데 약간 원통으로 보호막을 하고 네. 그러니까 구멍을 누구의 제안으로 어느 정도의 어느 크기로 뚫었을까가 되게 궁금했는데 왜 다 비율이 다르잖아요. 네네. 한쪽은 길고 한쪽은 또 넓고 해서 이런 비율은 어떻게 생각했을지 되게 궁금했어요. 이건 이제 건축사의 디자인 영역인데 제가 생각하기에는 이제 기술적인 문제로는 저게 외벽의 역할을 하지 않아야 된다는 것. 그 다음에 두 번째는 저게 원통형으로 그대로 올렸을 때 이 메스의 중량감이 다른 걸 다 압도하는 비례감이 안 맞는 문제. 그러니까 저걸 최대한 실은 내부 쪽에서 봤을 땐 가벼워 보여야지 저 원통이 예를 들어서 그대로 벽으로 다 사이로처럼, 그러니까 감옥처럼 둘려져 있다면 이 모든 공간을 저 메스가 중량감으로 지배를 해버리거든요. 그러면 한쪽에 있는 사람은 그거에 유리를 갖고 있는 사람은 압도될 수 있기 때문에 저걸 최대한 가벼운 소재처럼 보이게 해야 되는. 그래서 아마 건축사, 제가 이제 저렇게 들어와서 뭐 중구난방 정신없이 들어왔을 때 이게 지금 비례의 균형에 맞다고 생각해. 그리고 한번 물어보고 이제 이러저러해서 했습니다. 그래서 오케이, 그러면 그 방향이라면 맞죠. 그렇게 이해하고 건축사도 디자이너인데 자기가 하고 싶은 자기의 손길의 디자인이 있으니까 이분의 또 디자인을 하는 분의 만족도, 본인의 이제 미적인 감각을 존중해 줬다. 그게 너무 생각한 거야 압도하거나 다른 방향이면 실은 다시 협의를 했겠지만 그분이 생각하는 디자인과 제가 생각하는 압도하지 않았으면, 괴로서 압도하지 않았으면 좋겠다는 것 때문에 수용했죠. 그렇게. 유리로 그 여동생은 유리로 돼 있는 거는 약간 소통에 그게 처음에 있었다고 얘기를 하대요. 네, 처음부터. 그러면 사촌 오빠가 했던 유리는 이 디자인이셨어요? 아니면 원래 이게 아니었다가 좀 약간 변경돼서? 아니, 처음부터 이 유리였어요. 그래서 이 유리를 왜 써야 되지? 이제 건축사가 유리로 하고 싶습니다. 그래서 바닥부터? 그랬더니 바닥부터요. 그래서 이게 실은 이태원이나 영동대교 주변에 있는 집들이 없는 것들은 아니어서 한정적으로 쓰지만 문제는 이제 왜가 더 중요해서 왜 유리로 했으면 좋겠냐 그랬더니 이 집은 유리가 아니면 안 될 것 같아요. 이런 얘기를 해서 제가 이거를 스케치업한 시뮬레이션을 꽤 오랫동안 계속 360도 회전하면서 보면서 벽을 세워보기도 하고 했는데 그래, 실은 이 날렵한 플랫 슬라브에 실은 유리여야지 이게
신전이라는 형식을 가질 수 있겠다. 저기다 벽을 어설프게 올리면 저는 여동생이 이제 신전에 사는, 그러니까 사람과 신과 사이에 있는 영역이잖아요. 신전이라는 게. 그게 보통은 이제 사각형을 가지고 날렵한 플랫 두 개의 슬라브 사이에 떠 있는 공간처럼 그런 데서 이렇게 사는 게 본인이 불편하지만 않다면 괜찮겠다. 그리고 그 불편한 부분은 지금 기술적으로, 옛날에는 아날로그 시대 때는 그거를 풀어내는 게 굉장히 어려워요. 누군가의, 쉽게 말하면 하이나 집사들의 노력이 있어야지 그거를 해결했다가 하는데, 지금은 디지털 시대라 그걸 자기가 컨트롤할 수 있는 기술적 사회가 만족돼 있으니, 그래, 그러면 문제 없다고 네가 소화할 수 있으면 기술적으로 풀자, 디지털 기술로 풀자, 이렇게 얘기를 했고, 그래서 제일 게 이제 저희 작은 어머니, 우리 여동생 어머니가 전화를 하셔서, 은주는 제일 추운 걸 제일 싫어하는데, 쟤는 추우면 안 되는데, 쟤는 추우면 아무것도 못 하는데 그렇게 춥게 만드냐고 또 한참 얘기하셔갖고, 저게 춥지 않고 오히려 더 덥다라는 걸 이해시키고 설득하는데, 그렇게 경험을 갖고 안 살아오신 분들이고, 이런 유리집에서 살아본 경험들이 없는 분들이라. 근데 저는 그냥 은주가 호텔 같은 집, 펜션 같은 집 매일 아침 일어나서 그런 감성을 느끼면서 깼으면 좋겠어 갖고, 이게 그냥 매칭이 하나가 그냥 방이다, 너만의 방이다, 그래서 여기서 뭐든지 한다. 근데 보여지고 보는 건 네가 컨트롤해라. 지금은 그럴 수 있는 시대다. 그래서 이제 나는 괜찮다. 문제는 거기서 사는 너도 괜찮다면 해봄직하다. 그리고 굉장히 좋을 거다. 다른 집보다, 일반적인 집보다. 그렇게 얘기를 했죠. 그래서 건축사도 너무 좋아하고 감사했고, 이렇게 할 수 있어서. 문제는 이제 살아가는 과정에서 이게 어느 때 불편함을 느낄까 이제 걱정되는 부분은 좀 있었죠. 근데 두 분이 여기서 만족감이 좀 상당하세요. 네, 네. 다행입니다. 그런 거 만족감, 어저께도 옆에 계셨고 어차피 우리 자주 놀러 왔을 때 들으셨을 텐데 어때요? 이렇게 만족해서 잘 즐기시는 거 보고 계실 건데 어떠세요? 저는 원래 이거를 이제 준공시켜주고 한 3년 뒤에 와볼 생각이었어요. 그동안에 이제 여기 우여곡절이 엄청나게 있었을 테니까, 그리고 뭐가 불편해, 뭐가 이제 이 얘기를 막 쏟아내게 하려고 그때 돼서 이제 또 수정하고 보완할 거면 보완하면 되니까. 그런데 이제 일찍 온 거죠. 지금 이 촬영 때문에. 1년 정도 더 살아보고 한계를 좀 파악해보고. 그래서 제가 이제 이 집을 지었을 때 이 집이 이 땅에 정착해서 틀을 잡고 이게 막 지금 움직이고 있는데, 이게 한 1년 정도 해서 그러니까 겨울, 봄을 한 2번 정도 지나야지 이게 제대로 땅에 푼다. 그때 돼서 문제가 없는지. 근데 이 집은 워낙 이 콘크리트로 구형으로 해서 얘가 떠가는 수는 있어도 얘가 부동치마가 일어나서 부서지지는 않을 거다, 이 집은. 그러니까 둥둥 떠내려갈 수 있는데, 저기에서 비가 폭우 때 왔을 때 이걸 들어 올리면 그럴 수는 있는데, 그럴 가능성도 거의 없어서 물기를 다 옆으로 빼놔서 이제 그럴 가능성도 없는데, 결국은 너희들이 여기서 생활하면서 생기는 일상의 트러블이 내가 생각하지 못한 어떤 문제가 생길지 몰라서 좀 조심스럽고 겁났죠. 이게 뭐 이렇게 의뢰를 받은 아예 모르는 분이면 괜찮은데, 가족이라서 이게 원망되면 저희 작은 어머니한테 큰 또 혼을 받을 수 있어서 좀 뭐 약간 염려스럽고, 이 두 친구가 이거를 어떻게 소화하면서 어떻게 자기 거로 만들어가고 있을까, 그건 한 3년 정도 걸릴 거다, 이렇게 생각하고 있어서 갖고, 뭐 근데 이걸 촬영하면서 그게 좀 빨리
확인이 되고 압축되고 그래서 본인들이 만들어가는 거구나. 그래서 건축적으로는 건축가들, 건축을 기획하는 사람들이 할 일은 저는 공간까지만 만드는 거다라고 항상 생각을 해요. 그 다음에 그거를 장소로 만드는 건 본인들이 하는 일들이라 이걸 어떤 장소로 만들어가고 있는지는 저도 궁금했고, 그래서 하나하나 채워가는 거 보고 이렇게 바꿨어요, 저렇게 바꿨어요. 그래서 우리가 플랫폼을 만드는 거, 플랫폼에 컨텐츠들이 어떻게 입혀지고 있는지, 그래서 뭐 그 컨텐츠가 입힐 때마다 예를 들어 우리 성서방하고 얘기하면 자기 하나 뭐 해놓고 막 한 3, 40분 동안 막 너무 좋아갖고 얘기하는 거 보고 이 집을 만들어 놓은 공간 안에서 컨텐츠들을 시간을 축적하는 건 본인들이 잘들 하고 있네. 이렇게 늙어가면 이 집에서 늙어가는데 문제 없겠다. 그리고 어떤 돌발 변수들이 생겼을 때 얼마든지 이 집은 소화할 수 있게끔 해놔서 양가 부모님 뭐 최악의 경우 양가 부모님 함께 모셨을 때도 니들이 하고, 이게 만약에 엄청나게 뭐 한 30도 이상 겨울에 추울 때는 지하로 내려와서 살면 되고 이렇게 가르쳐 줬거든요. 그래서 혹석이 혹한기 대피할 공간도 여기 다 있고, 양가 부모를 모셨을 때도 동선이 방해되지 않고 너희들이 살다가 연금 갖고 안 되면 저 별채는 실은 임대 줘서 아예를 해도 되니까 그래도 괜찮고, 어쨌든 오빠 입장에서는 여태까지 경험을 최대한 생각해서 조직한 거니까 작은 집에서 큰 집처럼 크게 누리면서 살았으면 좋겠다. 그래서 큰 건 크게, 작은 건 작게 해주려고 노력을 했습니다. 거기에 이제 만족할 수 있으면 자기가 그게 뭔지 모르고 그냥 자연스럽게 만족이 되고 빠져들어가는 게 가장 좋은 집의 모습이라서 그렇게 살았으면, 그렇게 사는 모습이 저도 보기 좋으시죠? 그게 제일 좋습니다. 그때 성공. 네.